วกที่ต้องการที่สิบวช หรือสิบวชเข้าพรรษาหนึ่งก็แล้วแต่ หรือตลอดไปก็ตาม ให้มา พากันมาท่องคำขานนาคให้มันได้ หรือว่าพากันมาได้แล้ว ถ้าสิมานั่นน่ะ ก่อนเข้าพรรษา เข้ามา ให้มันก่อนเข้าพรรษา แล้วก็พากันมาซ้อมมาขานไว้ตั๊ว ผู้ใดมีความต้องการที่สิบวช บ่ได้มีค่าใช้จ่ายหยังดอก ทางที่สิเฮ็ดเอาเองดอก แล้วก็การบวชนั่นก็บ่ได้มีประเพณีแบบบ้านๆ นะ บ่มีแห่ บ่มีเสียอิหยังละ สูตรพราหมณ์เพิ่มอิหยังละ บ่มี และสำหรับผู้ต้องการบวชอยู่ทางใดก็เคลียร์งานเคลียร์หยังแล้วเรียบร้อยก็มาซะ ผู้สิบวชชีมื้อนี้บ่ แม่นบ่ ฮะ ให้หลวงพี่ปวกมาบวชให้เด้อ มาบ่มื้อ ลงมาบ่นี่ บอกกันเด้อ ให้หลวงพี่ปวกมาบวช บวชนี่ล่ะ หน้าพระนี่ พากันโกนหัว สิเอาเวลาใดก็เอิ้นกัน ผู้เคยใช้ชีวิตอยู่ร่วมกันก็มาเป็นพยานกันก็ได้ตั๊ว ใช่ล่ะ อยู่ทางพุ้นละมั้ง อดีต จักว่าล่ะ ให้มันเป็นอดีตเด้อ จั่งว่าผู้ใดมีความต้องการที่สิบวช สิเป็น บวชไว้ให้มันเป็นอุปนิสัย อย่างน้อยๆ ก็จักพรรษาหนึ่งนี่ล่ะเว้ย เนาะ 3 เดือนหนึ่งได้พรรษา รักษาตนเองภายใน 3 เดือน คำว่าพรรษา รักษาตัวเองภายใน 3 เดือนเท่านั้นแหละ อยู่ในกรอบ เรียกว่ารักษาตัวเอง เพิ่นเลยเอิ้นพรรษา บ่ได้ใช้จ่ายหยังดอก หรือผู้สิบวชเอาจริงก็มา เอาตลอดชีวิต แม้เจ้าของเองก็มา ถ้าสิพูดถึงว่าการบวชนะ โดยเอาตรงตามพระวินัย โดยพระธรรม โดยพระวินัย บวชอยู่ไสก็ได้ นั่นมันเป็นเพียงสถานที่ แต่ว่าที่จริงแล้วบวชที่ใจนี่ ตัวนี้มั่นคงกว่านะ บวชกายก็อย่างหนึ่ง เป็นไปตามพระวินัย เอาพระวินัยคุมเจ้าของไว้ แต่ว่าตัวมันถึงใจจริงๆ ก็คือบวชด้วยใจเจ้าของเอง บวชด้วยความเห็นทุกข์ บวชด้วยความเห็นสาเหตุแห่งทุกข์ เห็นความพลัดพราก เห็นความลำบากในการใช้ชีวิตคลุกคลีกันทั้งโลก เห็นความแก่งแย่งชิงดีชิงเด่น เห็นความอิจฉาริษยา เห็นความคุยโวโอ้อวด ข่มเหงรังแกกัน นี่เอิ้นว่าบวชด้วยใจ บวชด้วยการเห็นทุกข์ เห็นความจริงของชีวิต บวชด้วยการเห็นว่าเกิดมาแล้วต้องเจ็บปวด ต้องป่วย เห็นความเจ็บไข้ได้ป่วย เห็นความพลัดพรากจากสิ่งที่รัก มีมารดาบิดาเป็นต้น เห็นความพลัดพรากจากปู่ย่าตายาย บุคคลที่เฮาฮัก เห็นความพลัดพรากจากลูก จากหลาน ความตายมันบ่ได้เลือกเด้อ ว่าผู้ใดเกิดก่อนตายก่อน บ่แม่นเด้ บ่ได้เกี่ยวกันหม่องหั่น ขึ้นอยู่กับบุญกุศลที่ตัวเองเฮ็ดมา อายุสั้นอายุยาวขึ้นอยู่กับบุญกุศล บุญน้อย หรือว่าบุญน้อยบุญหลาย อันนี้ก็ขึ้นอยู่กับบุญกุศลคือว่าล่ะ ตายไวตายช้าอิหยังก็แล้วแต่ เว้ารวมๆ ซื่อๆ ดอก ผู้อายุยืนก็ศีลดี ศีลห้าดี บ่ค่อยมีโรคภัยไข้เจ็บ เจ็บไข้ได้ป่วย แต่ว่าก็มีเหมือนเดิม บ่แม่นว่าบ่มี เกิดมามีฐานะยากจน ก็เพราะว่าเป็นคนบ่ทาน เกิดมามีแต่ความพิการ มีแต่ความเป็นโรค ก็เพราะว่าตัวเองบ่รักษาศีลจั่งซี้ เพิ่นเลยเอิ้นรวมๆ ว่าบุญซื่อๆ เบิดบุญจั่งซี้ เขาเจ้าเอิ้นรวมๆ ซื่อดอก แต่เฮาแยกย่อยให้เข้าใจ บวชด้วยใจคือการเห็นความจริง การเห็นความจริง ความเกิด ขึ้นมาแล้วนี่ มีแต่ความเจ็บไข้ได้ป่วย มีแต่ความพลัดพราก เจ็บปวด ข่มเหง รังแก เอาเปรียบ เห็นแก่ตัวของไผของมัน โลกนี้เต็มไปด้วยความเห็นแก่ตัว เฮาก็เห็นแก่ตัว เขาก็เห็นแก่ตัว นั่นแหละ ต่างฝ่ายต่างอยากร่ำอยากรวยกว่าผู้อื่น อยากมีอำนาจ อยากให้คนฟังเจ้าของ อยากให้ทุกคนทำตามที่ตัวเองคิด จั่งซี้ นั่นแหละเอิ้นว่าเห็นแก่ตัวทั้งนั้นแหละ แต่ว่ามันบ่เป็นไปตามดังที่ตัวเองคิดนะ บางทีก็รังแกเขา บางทีเขาก็รังแกเฮา นั่น จั่งซั้นแหล้ว สับไปสับมา เห็นบ่ นั่นแหละจึงบอกว่า ถ้าบวชด้วยใจที่เห็นทุกข์ ใจที่เห็นสาเหตุแห่งทุกข์ ใจที่เห็นหนทางดับทุกข์ ใจที่เห็นที่ทุกข์ดับไป ถ้าบวชด้วยใจจั่งซี้ มันอยู่ในความฝึกหัดปฏิบัติ มันอยู่ในความเป็นกลาง มันประคองความคิดไว้ บ่ให้หนีออกจากกาย สติปัฏฐานสี่ หลักสูตรเฮา ลมหายใจ ก็คือกายในกายหนึ่ง เวทนา และในเวทนาไปอีกคืออุเบกขาเวทนา จิต ในจิตก็คือสติกำกับจิต หรือใช้จิตเห็นจิต ความคิดควบคุมความคิด แต่ว่าควบคุมไว้ในลมหายใจ กาย เวทนา จิต ก็สิเห็นความจริงในสิ่งทั้งหลายทั้งปวง หาความจีรังยั่งยืนบ่ได้ สิ่งทั้งหลายทั้งปวงคือร่างกายเฮานี่ก็อันหนึ่ง หาความจีรังยั่งยืนอยู่บ่ล่ะ เปลี่ยนแปลงไป เดี๋ยวร้อน เดี๋ยวหิว เดี๋ยวหนาว เดี๋ยวปวดหัว ปวดแข้ว ปวดแข้ง ปวดขา เหยียบหนาม โดนมีดบาด ตำไม้ตำตอ ไฟลวก น้ำร้อนลวก ถืกไฟไหม้ หรือไม้ตกใส่หัว ล้วนแล้วแต่เป็นภัย เห็นภัย เห็นสารพัดภัยในตัวเอง นี่เห็นความจริงในตนเอง ความจริงของผู้อื่นก็บ่ต่างจากตนดอก เหมือนกัน เฮาเห็นแก่ตัว เขาก็เห็นแก่ตัว เห็นแก่ตัวของไผของมัน เลยแก่งแย่งชิงดีชิงเด่น ตีรันฟันแทงฆ่ากัน ธรรมะนี่บ่ได้แบ่ง บ่ได้แยกประเทศเด้ บ่ได้แบ่งแยกชนชั้นวรรณะกับไผเด้ ธรรมะนี่ คำว่าธรรมะคือความจริงของทุกชีวิต หิวร้อนหนาวคือกัน อยากกินแนวดีๆ ที่มันมักเหมือนกัน แก่งแย่งแข่งชิงเหมือนกัน บ่แยกคำว่าธรรมะตัวนี้ อนิจจังคือความบ่จีรังยั่งยืนของทุกชีวิตสรรพสัตว์ สัตว์ก็บ่ได้แยก ทุกข์เพราะความอยาก นี่เหมือนกัน อนิจจัง ทุกข์ ขังไว้ในใจเฮานี่แหละ อนัตตา เสื่อมสลาย แตกดับ วัตถุสิ่งของเอิ้นแตกดับ แก้วแตก ขวดแตก แต่ว่าชีวิตเฮาก็ตาย เนี่ยแหละ เหมือนกัน บ่มีแยกเลย บ่ได้เลือกเลยว่าประเทศใด บ่เกี่ยวกับศาสนาพร้อม บ่เกี่ยวกับคนดำคนขาว คนเหมือนกัน เกิดมาแก่เจ็บตายเหมือนกัน นี่แหละ ถ้าบวช บวชเห็นความจริงตัวนี้ สิ่งที่เฮ็ดให้คนเห็นแก่ตัวมากที่สุด ราคะ ความยินดีพอใจในรูป รส กลิ่น เสียง สัมผัสทางกาย ผูกยึดมั่นถือมั่นเข้าไว้ เป็นความอร็ดอร่อยภายในใจ เฮ็ดให้คนดิ้นรนแสวงหา พอฆ่าก็ฆ่า พอตั๋วก็ตั๋ว พอลักก็ลัก เฮ็ดได้เบิดทุกอย่าง ให้ได้มาบำรุงบำเรออารมณ์ ความปรารถนา ความใคร่อยากในกาม เพื่อให้บุคคลที่ร่วมกาม ร่วมใคร่ ร่วมเพศ ในการอยู่สุขสบายแต่เจ้าของ แต่ว่าแม้กระทั่งสิ่งเหล่านั้น พอบ่เป็นเหมือนกัน จักบ่ล่ะ เฮาได้คนที่เฮาพอใจแล้ว คิดว่าสิพอส่ำนั้นก็บ่แม่น บ่เที่ยงเหมือนกัน ไปเห็นผู้อื่นอีกก็อยากได้อีก บ่ได้เลือกหญิงเลือกชาย เพราะตัณหาเดียวกัน ผู้หญิงก็อยากได้ผู้ชายใหม่ ผู้ชายก็อยากได้ผู้หญิงใหม่ เนี่ย ตัณหาเดียวกันทั่วโลก ทุกชีวิตสัตว์ นั่นแหละ ผู้หญิงก็อยากได้ผู้อื่น หันว่ามันเฮ็ดผิดใจกู กูอยากได้คือผู้นั้นนะ อยากได้คือผู้นี้นะ นั่น เห็นบ่ล่ะ ผู้ชายก็อยากได้ผู้หญิงอื่น ผู้หญิงก็อยากได้ผู้ชายอื่นคือกัน ตัณหาเดียวกัน บ่แบ่งแยก นี่แหละเอิ้นว่าธรรมะ ความจริงเดียวกัน ทุกคนยอมรับในตัวเองโลด และเฮาก็บ่พอคือกัน เพราะว่ามาทันได้เห็น จักว่า อยากได้เบิด บัดแต่กูถืกใจ เหมือนกัน บ่ต่างกันดอก นะ จนมันเห็นพุ้นล่ะ เฮานี่เป็นทาสมัน เข้าใจ ช่บ่ล่ะ เป็นธาตุอารมณ์ เป็นธาตุความอยาก เป็นธาตุผัวธาตุเมีย สาเหตุมันเกิดจากธาตุผัวธาตุเมีย คือธาตุอารมณ์กามเจ้าของเองนั่นแหละ ต่อมาก็เป็นธาตุรู้ เพราะว่ามันได้สร้างขึ้นมาแล้ว มีความห่วงใยผูกพัน เลยดิ้นรนแสวงหาเพื่อให้มากับบุคคลที่เรารัก ได้อยู่สุข ได้อยู่สบาย ไปทำงานเป็นลูกน้องเขา ก็ได้อดได้ทน ในหมู่พวกเดียวกันก็บ่ยอมกันมั่ง ถ้าเป็นลูกพี่เขา ก็หาวิธีคดโกงเอาเปรียบ หลายอย่าง นี่คือความจริงของโลก โลกนี่คือสัตว์ สัตว์ทั้งหลายนี่เอิ้นว่าโลก สัตว์แปลว่าผู้มีตัณหา คนอยากเกี่ยวข้อง ว่าไป นั่นแหละ ถ้าเฮาเห็นความจริงอันนี้ได้นะ ก็พยายามมาฝึกหัดข่มใจเจ้าของเอง บ่ให้มันคิดออกไป ทุกข์ทั้งเบิดรวมตรงที่ความคิด ถ้าหยุดคิดได้ก็หาทุกข์บ่ได้ บ่มีทุกข์ บ่มีเกิดพร้อม นั่นแหละ ถ้าว่าบวชน่ะ บวชด้วยใจ บวชหรือเนกขัมมะ บรรพชา คือการข่มจิตออกจากกาม ข่มจิตคือข่มความคิด บ่ให้มันไปคิดถึงเรื่องเก่าๆ คิดถึงของเก่าเบิดล่ะ ไผก็ดี บ่มีของใหม่นั่น บ่มีผู้ใดมองอนาคตไปได้ เหมือนกันกับที่เคยเว้าอยู่ตลอด มีผู้ใดคาดว่าสิเห็นหลวงพ่ออันนี้บ่นี่ ในปีนั้น ในปีนี้ บ่มี และมีแต่คิดถึงของเก่า ที่เฮาถนัด เรื่องเก่า เคยผิดกันเรื่องใด เคยมักกันเรื่องใด นี่เรื่องเก่า แล้วก็ปรุงแต่งต่อไปให้มันอยากได้เป็น ก็ไปหาเรื่องเก่านั่นแหละ แล้วเพิ่นว่าดับสัญญาให้มันได้ สัญญาแห่งที่มันรวมไว้ในจิตเฮา เบิดทุกอย่าง รูป บุคคล ลักษณะท่าทางที่เฮาชอบ บ่ว่าคน บ่ว่าสัตว์ บ่ว่าสิ่งของ รสแห่งอารมณ์ทั้งหลายนั่นแหละ รสนี่ รูป รส กลิ่น เสียง สัมผัส หรือผัสสะก็ว่าไป รวมไว้ในนี่ แย่งกัน ชิงกัน ฆ่ากัน แต่ละมื้อแต่ละเว็นตื่นขึ้น จักสิกินหยัง ผู้ผัวก็ว่า "โอ้ย เอามาโลด" ก็ผู้เมียไปซื้อก็เลย ถ้ามาแล้ว "อุ้ย เอามาหยังแนวนี้" นะ มันมีอยู่ในหั่นเบิดเด้ นี่คือความจริงในทุกชีวิตประจำวัน แต่ละคน หาอยู่หากินหาไปมา เดี๋ยวก็ป่วย เข้าโรงพยาบาล รักษากันไป รักษาไปตาย จั่งซั้นแล้ว บ่ป่วย คนเกิดมาบ่ป่วย บ่มีจักคนดอก ป่วยทั้งนั้น รักษากันก็รักษาไปตาย หากินไปก็หากินไปตาย รวยก็รวยแค่นั้นแหละ รวยไปตาย จนก็จนไปตาย นั่นแหละ นี่ให้มองเห็นทุกข์เด้ เห็นโลกอันนี้เป็นความทุกข์เด้ เป็นก้อนทุกข์ทั้งโลก เป็นก้อนทุกข์ทั้งกายเฮานี่แหละ และจั่งว่าทุกสรรพสิ่งมันอยู่เฉพาะมัน เฮาเข้าไปคิดถึงมัน ปรุงแต่งให้มันอยากได้ดังใจเฮาเอง เฮาเลยเป็นทุกข์ เลยดิ้นรนแสวงหากับมัน นั่นล่ะสาเหตุมันคือความคิด ผู้ใดหยุดคิดได้เพิ่นก็หยุดเกิดเท่านั้นล่ะ ว่าบวช ให้มันบวชได้ทั้งกายทั้งใจ ถ้าใจได้แล้ว กายก็ได้เหมือนกัน กายก็กิริยามารยาทเรียบร้อยสวยงาม บ่แสดงลักษณะท่าทางโวกเวกโวยวาย หรือไปหาเรื่องไผ จึงบอกว่าให้พยายามเบิ่งลมหายใจของไผของมัน อยู่กับความรู้สึกในลมหายใจของไผของมันซะ บ่ต้องไปจับผิดจับถูกกับไผดอก บวชหม่องใดมันดีสุดก็บวชใจนั่นแหละ แต่ว่าถ้าเป็นฆราวาสจั่งซี้ การปฏิบัติมันก็ยาก เพราะหลายอย่าง ต้องกังวลกับการทำมาหากินนะ กังวลเด้ กังวลกับการใช้ชีวิตรอบข้างนะ เขาก็ว่าให้ความนั่นความนี่ ถ้าบ่หนักแน่นพอก็ยาก หนักแน่น ต้องหนักแน่น ต้องบ่หวั่นไหว นั่นแหละ เพิ่นจึงมีวิธีว่าฝึกสมาธิเพื่อให้จิตตั้งมั่น หนักแน่น บ่หวั่นไหวกับคำครหานินทาหยังต่างๆ มีอยู่ ผู้เป็นฆราวาสหนักแน่นก็มีอยู่ หังน้อย ภิกษุสงฆ์ก็มีอยู่เหมือนกัน ก็จั่งว่า นั่นแหละ บ่มีผู้ใดดลบันดาลหรือเสกหรืออวยพรให้ผู้ใดพ้นทุกข์ได้เด้อ ตัวเองทำเองล้วนๆ เด้อ นั่นแหละ รวยก็รวยจั่งซั้นแหละ มันสิกินอาหารดีปานใด กินโลด จานละล้านก็มึงก็กินเข้าไป มึงก็กินไปตายนั่นแหละ สิมีประโยชน์หยัง นั่นแหละ ทางที่ดี ถ้าผู้ใดมีก็แบ่งปันกันตั๊ว เป็นการเสียสละความเห็นแก่ตัวของตัวเองออก จนเห็นลึกเข้าไปในความเห็นแก่ตัวของตัวเอง สละออกเรื่อยๆ ผมีเงินมากก็สละให้ผู้ทุกข์แหน่ ช่วยเหลือกันนั่นแหละ บ่แม่นเอาให้เบิดดอก เท่าที่จำเป็นหรือสมควร นั่นแหละ หลายอย่างที่นำมาแนะก็ดี แนะก็แนะให้เห็นความคิดเจ้าของนั่นแหละ คนเฮามันทุกข์เพราะความคิดเจ้าของเด้ บ่แม่นความคิดผู้อื่น จักบ่ การกระทำความพูดของบุคคลผู้อื่น จักทำอะไรเราไม่ได้เลย หากเราควบคุมความคิดของตัวเราเองได้ ฟังดีๆ เด้ บ่ได้ไปควบคุมเขาเด้ ควบคุมเฮาไปเด้ ความคิดเขาย่อมออกมาทางแสดงการกระทำความพูด แม้สายตา ลักษณะท่าทาง จักทำอะไรเราไม่ได้เลย หากเราควบคุมความคิดของเราได้ เข้าใจบ่ล่ะ เอา พอ